নমস্কাৰ কুৰালপ পুৰাণৰ আজি সপ্তিশ অধ্যায় বাণী শুনি ৰুদ্ৰপাল কাকোস্তকুস্থ হৰি বিুচৰণে পঢ়িলা যাতনা যে কথা শুনি অতিহি আকূল জাইণ ধৰিলা বিষ্ণুচৰণ কমল পুণ পুণ চৰণে যে কৰই বিতি চৰণ ধৰিণ দণ্ড পায় ক্ষিপতি କହି କୁରାଳ ବିଷ୍ଣୁଙ୍କର ମୁଖ ଚାହିଁ ଯାତନା କଷ୍ଟରୁ ମୋତେ କର ପ୍ରଭୁ ତ୍ରାହି କୁରାଳ ମୁଖରୁ ଯେସନବାଣୀ ଶୁଣି ହସିଣ ଶ୍ରୀମୁଖେ ଆଜ୍ଞା ଦେଲେ କୁମ୍ଭ ପାଣି ନିଗୁଡ଼ ସନ୍ଦେଶ ବ୍ରହ୍ମ ଜ୍ଞାନ କହି ଦେବା ଯେବେ ତୁ ଗୁପତ କରି ରଖିବୁ ରେ ବାବା ଗୁପତ ସନ୍ଦେଶ କଥା ନ ଫେଡ଼ିବୁ କାହିଁ ପ୍ରଘଟ କଲେ ତ ବଂଶ ରହିବଟି ନାହିଁ সম্পদ যিব বিকিবা নিশ্চয় কুৰাল তৰ বুড কূল কৰ যে চৰণ তৰ হেব মুঠা কুধান হৈ থু বস মৰণৰ ভয় যে কলুৰে কুমৰ শুনতো গোপত জ্ঞান পৰম বিচাৰ নাচিকা দুৱাৰ নৱ পৱন বহি যেবে ৰখি পাৰিব তন জুহা দৰে বহি দশ গতি বায়ু বেনী গতি পৱন কণ্ঠৰে বহে থওঁ চক্ষু দ্বারা বাটে বেনি পবন বহ মনদার পবন যে হংস উড়ি যাই দ্বারে দশ গটি চলই পবন আঠ গটি পবন বহই সরি এ পবন মাড়া পারিলে তু ভেদি তেবে সে রুধি বুষি শুমু নানা যে পৱন গতি নপাৰিব জীৱন জীৱ গলি পৱন বিৰোধ কথা শুণৰে নন্দন বিস্তাৰি কহা ততে ব্ৰহ্মত্ব জ্ঞান জানু জীৱ চলিব কলাম নগলা অণ চাছ যে পৱন আসন চুচি কৰিণ বসিবু নন্দন দ্বাদশ অংগুঠি তহি কৰবুতিৰণ চৰণ ভিডিঅ তহি বসিব নসন যে মন্ত্ৰ গতি দেৱা ততে কহ ମନ୍ତ୍ରଟି ହେଲା ଓଙ୍ସନ ମନ୍ତ୍ର ମେରୁ ପୃଷ୍ଠ ଋଷି ଓତସି ଚନ୍ଦ୍ରୀ ପରମ ବ୍ରହ୍ମ ଦେବତା ସିଦ୍ଧ ଆସନେ ବିନିଯୋଗ ଏ ମନ୍ତ୍ର ପଢ଼ିଣ ବଳା କରିବୁ ଆସନ ଦୃଢ଼ ମନ୍ତ୍ର କରିଣ ଯେ ଭିଡ଼ିବୁ ଚରଣ ପ୍ରଥମରେ ମଳଦ୍ୱାର କରିବୁ ନିରୋଧ ତ ପରେ ଜପିବୁ ତୁ ଗାୟତ୍ରୀର ଛନ୍ଦ গায়ত্রী মন্ত্রটি হল মল পবন নিরধ মন্ত্রস্য ঠুড় মধ্যে বিচারণ অনন্য চলতে বায়ু ইন্দ্রি পবন দেবতা অচল চলিতে বায়ু গর্ভে পবন সংশিষ্টা এই মন্ত্ৰ পঢ়িণ ইন্দ্ৰিদ্বাৰ নিৰোধীবু নাভি পৱন কু পদ্মঠুৰেখিবু অং নাভি কমলং পত্ৰয়ং পদ্মতং ব্ৰহ্ম নিত্যশ্য ধাটাচৰ সংকল্প নাভ্য পৱনং সং এ মন্ত্র পড়িণ নাভি দেশর পবন নিরোধ করি যে শুনে নন্দন পবন কু জিভাগ্রে কে যে ঠুড় বিস্তারি কহা তে মন্ত্রাজ মোড় জিভাগ্র মন্ত্র জিভাগ্রে চলিতে বা নিত কদাচ মন্ত্রে মন্ত্রে পদমার্গেণ গর্ভে পবন সংস্থিতা এ মন্ত্র পড়িণ তুণ্ডু করি নিোধ নাসিকা পবন যে রূপে হে বন্দ এ মন্ত্র পড়িণ শুদ্ধ করি নাশ দ্বার কে দিন কৃষ্ণ দাস পবন বিচার নমস্কার सप्ततििङ्स अध्याय समाप्त होइला आसताकाली अष्ट्रिङ्स अध्याय